తెలంగాణలో శని ఆదివారాల్లో విస్తారంగా వర్షాలు పడే అవకాశం ఉందని వాతావరణ శాఖ ప్రకటించింది. బంగాళాఖాతంలో కొనసాగుతున్న అల్పపీడనంతో రాష్ట్రంలో భారీ వర్షాలు కురిసే అవకాశం ఉందని అధికారులు చెప్పారు. ఈ క్రమంలో హైదరాబాద్ సహా 16 జిల్లాలకు ఎల్లో అలర్ట్ జారీ చేసింది వాతావరణ శాఖ. కాగా నిన్నటి నుంచే రాష్ట్రంలో పలు ప్రాంతాల్లో వర్షాలు పడుతున్నాయి. గ్రేటర్ హైదరాబాద్తో పాటు ఉమ్మడి వరంగల్, మెదక్ జిల్లాలో వాన దంచి కొట్టింది. కుమరంభీం, ఆసిఫాబాద్ జిల్లా వాంకిడి మండలంలో 4.4 సెంటీమీటర్లు, నిర్మల్ జిల్లా ఖానాపూర్లో 4, మంచిర్యాల జిల్లా భీమినిలో 3.5, ఆదిలాబాద్ జిల్లా ఉట్నూరు మండలంలో 2.7 సెంటీమీటర్ల వర్షం నమోదైంది. నారాయణపేట జిల్లాలోనూ ఓ మోస్తరు వర్షాలు కురిశాయి.